অল ওভার ইন্ডিয়ার মানষে জব করতা পারবা আধার কার্ডর অফিসো। কিভাবে অ্যাপ্লাই করতা, অউ প্রসেসটা আজকে আমি দেখাইমু। আর স্যালারি অইলো 15 থাকি 50 হাজারর ভিতরে পাইবা তুমার ফ্যাসিলিটি দিয়া। তে ফর্মটা কানো গিয়া পাইতে অইবো, আর অউ ইমেলটাত গিয়া form fill up করিয়া ইমেল করতে লাগবো। ফর্মটা কই পাইতায় আমি দেখাইয়া দিয়ার এখন। অখানো ক্লিক করলাম, ক্লিক করার পরে আমার অলরেডি ডাউনলোড আছে, আমি দেখাইলাই ওপেন করিয়া PDF, PDF I গেছে ওপেন করিয়া। তারপরে আমি দেখাইলাই স্যালারি কত কত পাইবা। স্যালারি অইলো দেখাই, এই দেখইন স্যালারি 15 থাকি 20 হাজার, 30 হাজার, 40 হাজার আছে, 50 হাজারও আছে, 25 হাজারও আছে। কুন ফর্মটা এখন সাবমিট করতা লেখিয়া ওটা দেখাইয়ার। ফর্মটা অইলো একটা। তে কিতা কিতা লেখতা দেখিলাউক্কা, আপনারাও দেখিলাইবা বালা টিকে ফর্মটা। নাম লেখতা লাগবো, ফাদার নাম, full address, email ID, date of birth, ওটা ফিল আপ করি আর ইমেলো গিয়া ইমেল করতে লাগবো গিয়া আধার কার্ডর মেইন হেড অফিসো। করার পরে আপনার মোবাইল নম্বরও দিতে লাগবো, ফোন নম্বরে কন্ট্যাক্ট করবা তারা। আর ইমেলটা অইলো একটা, অন থাকি লইয়া আর অউ পর্যন্ত ইমেলটা কপি করিয়া ইমেলো গিয়া ইমেল করতে লাগবো। আর ইমেল করার লগে লগে মোবাইল নম্বরও ডালিয়া দিবা। তাহলে আজকের ভিডিও এখানে শেষ করলাম। জবটা অ্যাপ্লাই করিয়া দেখবা।